น้ำฟักทองเพื่อสุขภาพ สีสันสวยงาม น้ำข้าวโพดก็มี เฮ็ดเป็นหมดเนาะเจ้า ขายดีพร้อม ขายดี เมนูยอด แข็งแรง เมนูยอดฮิต ค่ะ เมนูเพื่อสุขภาพ ค่ะ เมนูยอดฮิต เดี๋ยวจะเข้าไปกดไลค์เด้อ อยู่ในติ๊กต็อกใช่ไหม อยู่ในอัน อยู่ใน ยูทูบ ยูทูบ พี่ทำยังไงนี่ ต้ม แล้วก็มา ใช่ ปั่น ค่ะ ปั่นแล้วก็ไปต้ม ต้มสุกแล้วก็ปั่นแล้วก็มาทำเป็นน้ำใช่ไหม ใช่ ต้องมีสูตรของเจ้าแหละเนาะ ใช่ ใช่ สูตรลับค่ะ ปิดประตู เออ สูตรลับปิดประตู บอกไม่ได้ ต้องเรียนอย่างเดียว จ้างเรียนอย่างเดียว ใหญ่ๆ เลย คนถ่ายก็อ้วก คนขายก็อ้วก สังเกตดูแม่ค้าบอกว่าอาหารจะอร่อย เออ อาหารจะอร่อย กินข้าวก็แซ่บพร้อม ข้าวเหนียวเบิดปั้นบักใหญ่ๆ พุ้น กินแล้วนอนพร้อม หมากกล้วยเด้อพี่น้อง โอ้ย มันเป็นน้อยเนาะ เล่นฮานอย คักได้ล่ะ เออ แม่น เล่นฮานอย หมากกล้วยจักสวดเป็นตาแพงขนาดเลย เอาเตาะไอ้แตะอยู่ หวีละ 20 บาทนี่ อันนั้น 35 เนาะ ค่ะ ตึงๆ เลย อันนี้ 20 มะข้าวโพดก็มี น่ารัก น่ารัก ข้าวโพดจิ๋วได้ดีเนาะ ข้าวโพดจิ๋ว 20 20 มะขามก็มี มะขามจักสวนได้นี่ สีทอง ถุงละ 100 บ่ เยอะปะ เยอะขนาดเลย 100 บาท ปลาเด้อพี่น้อง ปลาแซ่บๆ ปลาบ้านเฮา ทำแล้วนะคะ ก็เอามา อร่อย อร่อยนะคะ น่ากินมากเลย ปลาน้อย สุดยอด มกใหญ่ๆ มกละ 30 บาทบ่ บ่ มกละ 30 บาทเองเนาะ ใหญ่มาก น่ากินมากเลย สวยงามมาก ห่อหมก นี่นะคะ อันนี้จะเป็นหมก หมกอะไรนะ หมกไข่ หมกปลานิล อู้ ชิ้นโตๆ เลย น่าทานมากเลยหมกปลานิลนี่ อ่ะ ซื้อซอยเราแน่ เออ หมกเด้อค่ะ หมกปลาซิวก็มี หมกปลาซิวใหญ่ ก็มี หมกปลาซิวยังหากินได้อยู่เนาะ บอกแม่วันนะ ของ หมกปลาซิว ปลาซิวของแม่วัน อร่อยที่สุดในตลาดแลง อร่อยนะคะ ห่อก็สวย มีเจ้านี้เจ้าเดียว อันนี้เป็นข้าวต้มใช่ไหม ข้าวต้มค่ะ ใส่กระดูกหมู ใส่ข้อเนื้อ อร่อยแบบ แกงหอยก็มี แกงหอยก็มี แกงเขียวก็มี สดๆ เลย อันนี้ แกงหน่อไม้ส้มใส่ไก่ หน่อไม้เปรี้ยวอะนะ ใส่ไก่ จ้ะ หน่อไม้เปรี้ยว แกงขี้เหล็กก็มี ยังจับ ถุงละ 30 บ่ จ้า 30 30 เนาะ 30 ห่อใหญ่จัมโบ้ด้วยนี่ จัมโบ้ ให้ใหญ่มากเลย ใหญ่ทุกอย่างเลย พอกะมามันก็เลยอันนั้นนะ นี่ตั้งขึ้นสวยๆ ตึงๆ เลย เต็มที่เลย นะคะ ใหญ่มาก รับรองว่าห่อใหญ่ แต่กับแม่ตักหน่อยก็เด้อ ขอบอก บ่ได้ตักหลายดอกแม่เด้อ แม่บอก นะคะ อันนี้ให้แม่มาคิวกันค่ะ 20 บาท หมดเปี๊ยะ แม่น ปอเปี๊ยะสวยมาก ปอเปี๊ยะทอดจ้า ชุดละ 50 บาทจ้า อันละ 10 บาท ขอถ่ายได้เด้อค่ะ จ้า ชาไทย ชาเขียว ชาไต้หวัน โกโก้ ครบสูตร เย็นๆ เจี๊ยบๆ หวานเจี๊ยบเลย จ้า ตัวนี้หนึ่งนะ แล้วที่เหลืออีก 50 บาท เอาเป็นคันไว้กัด เลย สีสันสวยงาม ลูกชิ้นก็มี น้ำจิ้มรสเด็ดมาเต็มหม้อเลย หม้อหุงข้าวพังใช้ประโยชน์ได้ เอามาทำเป็นหม้อน้ำจิ้มเลย ลูกชิ้นรสเด็ด น้ำไหมคะ น้ำจิ้มรสเด็ดนะคะ จุกๆ เลยนะคะ ร้านคุณเจน ข้าวขาหมูนะคะ ตามป้ายนะคะ น้ำจิ้มรสเด็ด ไม้ละ 10 บาท 20 บาทนะคะ ตามนี้นะคะ ลูกชิ้น เนื้อแดดเดียวก็มี เนื้อแดดเดียว สวยงามมาก ทอดก็มี อาหารเยอะแยะมากมายนะคะ ให้เลือกหา เลือกชิม เลือกช็อป บรรยากาศนะคะ ตอนเย็นๆ ที่พังโคนนะคะ บรรยากาศดีๆ โรตีแซ่บๆ ขายดีมาก ทำใหม่ๆ ทุกวันนะคะ มาขายทุกวันด้วย มีคนสั่งแล้วได้นี่เนาะ เต็มเลย ขายดีมาก 10 บาท พิเศษ 20 เจ้าบ่มีกล้วยคือแฟนเจ้าเนาะ แฟนเจ้าเฮ็ดกล้วยพร้อม แล้วมีผู้ช่วยอะเนาะ ครับ นะคะ วิธีทำโรตี อร่อย อร่อยนะคะ รับชมนะคะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปนะคะ ว่าน้องจะพาทุกคนไปเลาะตลาดที่ไหนบ้างนะคะ ฝากช่องรจนาพารีวิวตลาด ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ หนึ่งไลค์ หนึ่งแชร์ของท่าน เป็นหนึ่งกำลังใจของน้องค่ะ บ๊ายบาย ขอบคุณจ้า